ายเบิดสู่ผู้ทุกคนครับ ไทยลาว ประเทศไทย ประเทศลาว อเมริกา นอร์เวย์ เจแปนครับพี่น้อง มากินตำบักหุ่งนำกันพี่น้อง ตำบักหุ่งครับ ตาแซ่บคักเลย มาพี่น้อง เป็นตาแซ่บคักมื้อนี้ ใส่ข้าวปุ้นพี่น้อง เด็ดๆ แม่บ้านจัดให้ครับ ใส่ข้าวปุ้นครับ ข้าวปุ้นครับ ยำมาเรียบร้อยครับพี่น้อง มาเด้อ มาเด้อ มื้อนี้ก็ไปเก็บเห็ดอยู่ครับ สิลงคลิปเก็บเห็ดอยู่ บ่ได้ลงครับพี่น้อง เพราะว่าไปเก็บเห็ดมาจ้า ตา 6 ทุ่มพี่น้อง ไปไต่เห็ด 6 ทุ่มพี่น้อง คักขนาด มาเด้อ มาเด้อ มาเด้อพี่น้อง กราบนำกัน มานอนอู่เทิงครับ ป่วย ว้าย ตำบักหุ่ง แซ่บๆ คำบักใหญ่ เอาพี่ คำใหญ่ๆ คือคำบักใหญ่ เราไปนอนเปรย์เด้อ ตีน มา มา พี่น้อง ผักกาดขาว แซ่บตำบักหุ่งพี่น้อง ปลาแห้ง กรอบๆ ปิ้งกรอบๆ คือคำบักใหญ่ บุ้งใส่ปุ๋ยเข้าไป มื้อนี้เสนอคำว่าตุ้ย ตุ้ยเข้าไป ตุ้ย ตุ้ยครับ ตุ้ย ภาษาอีสาน คุยกับตุ้ย แซ่บฮะ ตามด้วยข้าวปุ้น เพราเนี่ยไม่มีค่ะ ฉีดเอายาหม่องใส่เนี่ย เร็ว เอา มียาหม่องโปะไว้ เสียบๆ เลย สุดยอดเลยพี่น้องเลย แซ่บขนาด คำเก่า ไม่ว่าจังได้สั่งสิให้สั่งบอก เนี่ย แซ่บจ้า ได้ละ บนนี่นี่นี่ เอาละ เอาละ อย่าปาก เดี๋ยวก็สิเปิดให้เรา แซ่บ มันญี่ปุ่น ขาหมู ขาหมู แซ่บ เข้าร้านเลยนะ เอายาหม่องให้เนี่ย นั่นยาหม่องน้ำตรวจให้มันเนี่ย โอ้ย หัวข่าวล่มทั้งสอง สันบอก ครับ ก็ขอจบคลิปไว้เพียงเท่านี้นะพี่น้อง ฝากอย่าลืม ฝากกดติดตามสมาชิกใหม่ เอฟซีใหม่ครับ เก่า กดไลค์กดแชร์ครับ ครับ สวัสดีครับ